ইস, আব্বায় তো কেন কাজ করতাইছে। আব্বারে কেমনে যে কইমু আমার একটা বিয়া করার দরকার। কইতাম যে যদি মারে, একটা বার কইয়াউ দেখি। আব্বা। কিতা পুত? আমি বিয়া করতাম। কিতা কস? ওই বাড়িত বিয়া, ওইটার লাইগা যাইতা আছলাম, ওইটাউ তুমারে কইতাছি। ও আচ্ছা, যা। আচ্ছা, যাই। ওর আর ভালা লাগে না, বাপেও বিয়া দিয়া দেয় না। বাল কিতা করতাম, মাথাও তো নষ্ট, কিতা দেন করি, বিয়া দেন কুনদিন করতাম। ইস, ভালা লাগে না। কিরে, কই যাস? কই আর যাইমু, গেছিলাম আব্বার ধারো, বিয়া করতা আছলাম। কিতা রে, তুই ওর কোনো উঠছিস না, বিয়া করলে পাগল অই গেছে। মানে? তোর কোনো দাড়ি উঠছে না, বিয়া করবার লাগি পাগল অই জিজ্ঞাস। ও, দাড়ি, আমি আর কি ভাবি, দাড়ি না উঠলে বিয়া করা যায় না? না। তইলে তো আব্বারে কওন লাগবো, দাড়ি উঠলে পরে আমারে বিয়া দিতো। অখন দাড়ি কেমনে উঠান লাগবো, এটা ইউটিউবো সার্চ দিমু গিয়া। গিয়া ওই ইউটিউবো সার্চ দেওয়ার পর, পরে দেখমু কিভাবে দাড়ি উঠে, তইলে তো বিয়া করতাম। ও, তইলে আমার শখটা পূরণ অই যিবো। ও।